여러분, 오늘 이 보시는 영상은 아마 기러기 이야기는 많이 얘기를 들으셨을 겁니다. 그런데 우리가 한 번 더 보면서 오늘 2018년 하나님 앞에 우리가 또 은혜도 받지만 복도 받지만 헌신할 수 있는 저와 여러분이 되시기를 주님의 이름으로 축원합니다. 그리고 중요한 건 어떻게 돼요? 옆에서 오늘도 대표 기도해 주시는 우리 권사님이 목회자 기도를 해줬는데, 여러분이 기도 한번 해줄 때 여러분도 누군가가 여러분을 위해 기도할 때 어떻게 돼요? 힘을 얻죠. 용기가 나고, 그죠? 그래서 제가 양육을 이제 요즘 3명을 하다가 세 가족 한 분이 요새 뭐 계속 주일날 출근을 해서 한 2분을 하고 있는데, 그 중에 한 분이 그 옛날 이야기를 하면서 그런 얘기를 하더라고요. 자기가 그 전에 이렇게 콩쿠르에 나갔었는데 자기가 생각할 때도 너무 긴장을 해가지고, 우리 음악하는 분들 그렇잖아요. 지난번에 저 보셨죠? 원래 잘하는데 긴장해가지고. 표정들이 왜 그러십니까? 긴장해가지고 잘 안 되잖아. 그래서 너무 못한 거예요. 근데 거기서 그 진행하시는 분이 누구 직분은 뭔지 모르겠지만 일반 부산에서 하는 그런 콩쿠르였는데, 그 한 10여 명 되는 그 바이올린 주자들을 앉혀놓고 기도를 하는데 뭐라고 기도하냐면, 하나님, 1등이나 2등은 한 명뿐입니다. 그러나 하나님은 이 자리에 있는 사람들을 다 귀하게 쓰시는 줄 믿습니다. 할렐루야. 근데 그 얘기가 얼마나 마음에 와닿았던지, 한참 지났는데 양육하다가 그 얘기하다가요, 우리 저 형제가 남자인데 계속 막 울더라고, 그 얘기하면서. 그게 참 그때 많이 위로가 되고 힘이 됐던 것 같아요, 그죠? 근데 그 말 한마디인데, 기도 한마디인데 그렇게 그게 힘이 돼서 여태까지도 그 생각만 하면 마음에 가슴에 복받쳐 오릅니다. 사랑하는 성도 여러분, 오늘 주님께서 우리에게 위로하시고 힘 주시는 줄 믿습니다. 그리고 하나님 앞에 저와 여러분이 귀한 자인 줄로 믿습니다. 그리고 내 옆에 있는 사람도 어떻게 돼요? 귀해요. 그래서 내가 나 혼자 잘 살려는 게 아니라 나를 통해 하나님 영혼을 구원하고 몸된 교회를 세우고 천국 같은 가정을 세우고 선교하는 직장 사업장을 세우고 이 나라 이 민족을 위해서 기도할 때 하나님이 영광 받으실 줄 믿습니다. 우리 옆에 분하고 인사하겠습니다. 성도님은 귀한 분입니다. 할렐루야. 네. 여러분, 귀한 분이 되시기 위해서 지난주에 우리가 2018년에 신년 축복 설교로 열매 맺으려면 어떻게 해야 되는가, 우리 마태복음 15장, 요한복음 15장 말씀을 받고, 오늘 창세기 8장 22절에 나와 있는 말씀은 이제 노아에 관계됐던 이야기입니다. 근데 오늘 여러분, 사람들이 저마다 자기 사고의 틀과 자기 생각의 틀을 가지고 있습니다. 그래서 본인이 좀 생각할 때 좀 착하고 자기하고 잘 통하는 사람이 이렇게 똑똑하면요, 지혜롭다 이렇게 얘기하고, 이기적인 사람이나 좀 자신이 싫어하는 사람이 똑똑하고 영리하면 뭐라고 얘기하죠? 교활하다, 그렇게 얘기를 합니다. 새벽 시간에 여러분 드렸던 말씀인데, 여러분, 그래서 제주도에 제가 잠깐 있을 때 보니까 제주도에서는 그걸 또 뭐라고 그러냐면 좋은 의미 나쁜 의미 섞어가지고 요망지다 그러더라고요. 뭐라고요? 옆에 분하고 요거 요망지네. 나쁜 말은 아니에요. 똑똑하고 지혜롭고 야같다, 그런 소리예요. 그죠? 근데 이게 참 안타까운 것이, 내가 좀 좋은 사람이나 편한 사람은 지혜로운 게 되는 거고, 좀 내가 껄끄러고 불편하면 그건 어떻게 돼요? 얕고 교활한 게 되는 거예요. 내 이 마음 상태에 따라서 의인이 되기도 하고 악인이 되기도 하는 거예요. 그죠? 그래서 우리가 이걸 심리학적으로 맥락 효과라고 그럽니다. 어떤 그 가지고 있는 생각과 그 주관과 흐름에 따라서 모든 것을 해석하려고 그러는 거예요. 그 누구나 그런 생각은 다 가지고 있어요. 그래서 여러분, 사람과의 관계에서도 좀 세상 사는 게 좀 사람이 불편하고 좀 이렇게 어렵고 이러면요, 이 세상은 살만합니까? 살기 어렵습니까? 살기 어려워요. 불편하면. 그죠? 그런데 좀 나하고 좀 잘 통하고 내가 좀 마음에 좀 힘을 얻고 그런 사람들이 주변에 있으면 이 세상은 어떻게 돼요? 살만하죠. 할렐루야. 여러분, 어떻게, 제가 한번 여쭤볼게요. 살만하십니까? 살기도 어려우신 것 같아요. 옆에 이렇게 좋은 분들이 많이 계신데 옆에 분하고 인사합시다. 성도님 때문에 살만합니다. 할렐루야. 다솜이하고 다은이도 서로 인사해라. 다시끼리. 너 때문에 살만하다. 다솜이 다은이에요.
서로 때문에 이렇게 살만해져요. 근데 참 사람의 주관이라는 게 이 상황을 참 극단적으로 몰고 가기도 하고 아주 좋은 상황으로 몰고 가기도 합니다. 그런데 분명한 것은 우리가 예수 믿기 전에 물질에 대해서 가졌던 생각, 사람에 대해서 가졌던 생각, 또 이런 모든 것들이 예수 믿고 나서 그대로인 분들이 계시다는 겁니다. 오늘 특별히 이 말씀을 새벽에 우리가 신년 특별 새벽 예배 말씀을 8번째 말씀으로 나눴지만 다시 한번 이 말씀을 드리는 것은 우리가 하나님을 믿고 예수님을 믿고 나서 우리의 관점이 달라지고 우리의 생각의 틀이 달라지고 우리의 가치가 달라져야 되는 줄로 믿습니다. 그래서 오늘요, 우리가 가지고 있는 생각들 속에서 어떻게 하면 정말 하나님이 복 주시는 그런 가치관으로 생각으로 바뀔 것인가, 어떻게 하면 하나님이 우리에게 주신 이 재능과 재물과 이 시간과 이것들을 정말 하나님 앞에 복되게 사용할 것인가. 여러분, 첫 번째 한번 따라하겠습니다. 주는 것이 축복입니다. 할렐루야. 그렇게 믿으시면 한번 아멘 하시기 바랍니다. 하나님 말씀에서 이 재정의 지속적인 증가를 보장하는 가장 심오한 원리 중에 하나는 주는 원리입니다. 심는 원리예요. 무언가를 받을 때처럼 주는 것을 기뻐하는 사람들은 많지 않습니다. 저부터도 그렇습니다. 사실 성탄절, 크리스마스 이럴 때 되면은 우리가 선물을 주고받잖아요. 특히 그죠? 명절 때도 그렇고. 근데 이 주는 것을 기뻐해야 되는데 사실 어떻게 돼요? 받을 때 더 많이 기뻐하죠. 여러분, 우리는 하나님 앞에 약속된 복이 있는 줄로 믿습니다. 이 약속된 축복을 받는 자가 되시기를 주님의 이름으로 축원합니다. 근데 이 하나님의 복은요, 주는 자에게 임해요. 그래서 사도행전 20장 35절에 보면 주는 것이 뭐 하는 것보다요? 받는 것보다 복이 있다. 할렐루야. 여러분, 고린도후서 9장 8절에 하나님께서 능히 모든 은혜를 너희에게 넘치게 하시나니 그랬어요. 근데 여기 이 말씀을 좀 AMP라고 그 영어로 되어 있는 세번역 같은 그런 성경이 있는데 거기 이렇게 써 있어요. 모든 호의와 이 땅에서 받는 축복을 너희에게 넘치게 하시나니 이는 너희가 항상 모든 환경 가운데서 어떤 필요가 있든지 도움이나 후원이 필요 없이 모든 선한 일과 자선 기부를 하는데 넘치게 제공되어서 스스로 만족해 하려 하십니다. 그리고 그 앞에 뭐라고 써 있냐면 하나님은 즐겨내는 자, 그 일을 하는데 지체하지 않고 기쁘게 행하는 주는 것 안에 그의 마음이 담겨 있는 자를 사랑하시느니라. 그리고 기뻐하시고 다른 일들에서도 상을 주시며 내버려 두거나 없이 지내게 하지 아니하신다. 할렐루야. 믿으시면 아멘 하시기 바랍니다. 예. 여러분, 우리가 그 수요일 날 벌써 거의 한 6년째 이렇게 보리빵이니 부침개니 해가지고 이렇게 주변에 또 우리 어르신들도 찾아가고 우리 또 전도도 하기 위해서 가는데 이번에도 추운 날씨에 막 가니까 계속 그만 오시라고 안 가져오셔도 된다고 그냥 오셔도 된다고 그래요. 그런데 그냥 가겠습니까? 안 가겠습니까? 왜 또 대답을 안 하셔요? 그냥 가겠어요? 안 가겠어요? 절대로 그냥 안 갑니다. 왜? 주는 자가 어떻게 돼요? 복이 있어요. 아니 만약에 1,000만 원 가져오셔, 1억 가져오셔, 버스 가져오셔, 집 한 채 가져오셔 그러면 그건 하기 어렵죠. 그런데 우리가 정성을 다해서 보리빵도 치고 부침개도 하고 또 여름엔 또 수박 화채도 쓸어가지고 그 사실 경제적인 걸로 따지면 큰 비용이 들진 않아요. 예. 근데 중요한 건 우리가 어떻게 해요? 거기 땀 흘리고 수고하는 분들의 그 노고와 마음을 모아서 가지고 가는 거지. 아무리 오지 말라고 해도 어떻게 돼요? 비가 오나 눈이 오나 가는 이유는 주는 자가 뭐 하니까요? 복이 있는 줄 믿습니다. 할렐루야. 여러분도 우리 성도들도 다 이 일에 동참하고 계신 줄 믿습니다. 예. 여러분이 헌신하는 그 헌금과 그 헌신들로 이게 이루어지는 거니까. 그래서 여러분, 하나님은 이렇게 정말 자원하는 마음으로 그 안에 마음을 담아서 나눌 때 하나님이 상 주시고 절대 그냥 내버려 두시는 법이 없는 줄로 믿습니다. 그래서 우리에게 한 가지 약속을 해주시는데 두 번째 따라합니다. 의의 열매를 더하게 하십니다. 오늘 내가 주는 것이 하는 또 다른 일이 있어요. 단순히 그 사람에게 내가 도움을 줄 뿐만 아니라 나에게도 의의 열매가 맺히게 되는 줄로 믿습니다. 뭐라고요? 그냥 단순히 줘서 그 사람에게 도움을 주는 게 아니라 나에게도 어떻게 돼요? 의의 열매가 맺힙니다. 저는 예전에 한번 그런 기억이 있습니다. 신학생 때인데 그 교육전도사를 하고 있을 때 짧게 두 가지 얘기를 드릴게요. 한 번은 그 오후 예배를, 학생 예배를 드리고 있었는데
우리 그 교회가 그 주택 2층에 있었어요. 작은 교회였었는데 거기서 이제 학생부 이렇게 중고등학교 학생부 앉혀놓고 그 야고보서 말씀 입으로만 배부르게 하지 마라. 입으로만 따뜻하라 그러지 말고 직접 행함이 도와줘야 된다. 막 그런 말씀 있잖아요. 그죠? 그 말씀 막 전하고 있었어요. 근데 그 앞에 조그마한 주방이 있고 그 성전 입구 문인데 밖에서 목사님 뭐 이렇게 소리가 들리는 거예요. 근데 밖에 아무도 없는지 아무도 안 나가. 이제 설교는 해야 되는데 계속 그 목사님 계속 밖에서 그래요. 그래 제가 설교하다 말고 이렇게 나갔어요. 나가서 딱 보니까 웬 좀 이렇게 거린처럼 노숙자처럼 우리 행색이 좀 초라하신 분이 아유 목사님 좀 도와주십시오 이러는 거예요. 근데 그 순간에 제가 가슴이요 철렁하더라고요. 철렁. 지금도 잊을 수가 없어요. 그 순간을. 그때 거기가 어디였죠? 저기 보라매 공원 있는 신림동인가? 그쪽에 있는 교회였었는데 지금도 가슴이 철렁해요. 철렁. 왜 그러냐면 입으로만 배부르게 하지 마라. 입으로만 따뜻하게 하지 마라. 직접 네가 어떻게 나눠주고 베풀고 섬겨라. 그런 설교를 막 하고 있는데 밖에서 목사님 도와주십시오. 이러고 나타난 거예요. 그리고 제가 지금은 조금 뻔뻔하지만 신학생 때니까 저에게도 요즘 유행하는 리즈 시절이 있었습니다. 머리숱도 많고요. 피부도 하얗고요. 차도난 같은. 왜 이런 얘기를 하면 안 웃으실까? 그런 순간이었는데 참 마음이 무겁더라고요. 야, 이게 참 주님이 저에게 책망을 하시는 것 같은 그런 마음이 들어요. 그래서 어찌됐든 그 주머니에 있는 걸 다 털었는데 제 기억에 뭐 한 2, 3천 원 됐을 거예요. 전철비 정도 넣고 다녔으니까. 그 다 털어주고 그 몇 걸음 안 되는 요거보다 더 작은 성전인데 이렇게 와서 설교를 하려고 그러는데 입이 떨어질까요? 안 떨어질까요? 입이 안 떨어지더라고요. 배부르게 하라. 따뜻하게 하라. 막 이러다가 입이 안 떨어지더라고. 지금도 오래됐지만 그 순간을 못 잊어요. 근데 한 번은요. 그 지하철에서 내려서 이제 집에 가는데 그 이제 신학교 갔다가 가는데 거린들이 있잖아요. 그죠? 지하철 같은데. 그래서 제가 그 주머니에 보니까 주섬주섬 해가지고 보니까 1,000원짜리가 있더라고. 그래서 1,000원을 딱 드렸습니다. 그 함에다 깡통에다 넣었어요. 근데 그 1,000원은 뭐였냐면 제가 집에 가야 될 차비예요. 근데 그걸 딱 넣고 나니까 집에 갈 차비가 없어요. 차비가 없어가지고 어떻게 했겠습니까? 1시간 30분을 걸어서 갔어요. 제가 그때 인천에 만수동에 살았는데 동암역에서 걸어가는데 1시간 반 정도 걸리더라고요. 1시간 반을 걷는데 제 기억에 제가 막 후회하면서 아이고 내가 왜 이렇게 고생을 하나 이랬을 거예요? 아니면 막 발걸음이 가벼웠을까요? 대답을 안 하시는 분들은 지금 그렇게 하라고 그럴까 봐 아주 지금 부담스러워서 대답을 안 하시는 것 같은데 제가 발걸음이 가벼웠을까요? 무거웠을까요? 가벼웠어요. 비록 차를 타지 못하고 걸어가지만 큰 돈은 아니지만 내가 누군가에게 이게 도움을 줄 수 있다는 것이 한순간 그 순수한 마음에 참 기쁨이었습니다. 근데 나중에 그 얘기를 저희 어머니 아버지가 들으시더니 아이고 그러지 마라 왜 그렇게 하냐 차는 타고 다녀야지 또 걱정이 되니까. 그러나 제 마음은 기쁨이 있었습니다. 아마 여기 계신 분들도 다 이런 경험을 아마 여러 번 하셨고 지금 이 순간도 하고 계실 줄로 믿습니다. 고린도후서 9장 10절에 심는 자에게 씨와 먹을 양식을 주시는 이가 너희 심을 것을 주사 풍성하게 하시고 너희 안에 의의 열매를 더하게 하시리라. 할렐루야. 사랑하는 성도 여러분, 오늘도 하나님 앞에 심는 자에게 또 형제와 이웃에 나누는 자에게 하나님은 더 큰 의의 열매를 맺히게 하시는 줄로 믿습니다. 주님께 드리는 것이 당신을 위해 무엇을 할 수 있는지 안다면 이것은 우리와 관련된 모든 것 가운데 정말 우리에게 하나님의 오늘과 내일 영원한 풍성한 복과 연결이 된다는 것입니다. 줄 수 있는 기회가 있을 때마다 여러분 흥분하실 수 있기를 주님의 이름으로 축원합니다. 그리스도의 삶은 우리를 구원하시기 위해서 그분의 귀한 아들이신 예수님을 주신 하나님 아버지의 성품을 나타내야 됩니다. 그래서 골로새서 3장 23절에 보면 무슨 일을 하든지 마음을 다하여 누구에게 하듯 하라고 그랬습니까? 주님께 하듯 하라 그랬습니다. 여러분 저는 목사로서 부끄러울 때가 있는데 그때가 언제냐면
이렇게 목사로서 설교할 때나 이렇게 성도 여러분을 대할 때는 참 이렇게 어때요? 인자하고 자상하죠? 또 대답을 안 하시네. 오늘 좀 많이 물어보려고 대답을 안 하시네. 인자하고 자상하죠? 예. 근데 목사인 걸 잘 모르는 사람이나 좀 그런 사람들한테는 참 그 인상을 쓸 때가 있어요. 참 그럴 때 하고 나서도 마음이 불편할 때가 있습니다. 그런데 특히 여러분 그 보험회사 같은 데 있잖아요. 꼭 이제 무슨 뭐 중요한 얘기 좀 뭐라고 하려고 그러면 꼭 원래 그 사람들이 뭐 목사님 교회 다니지도 않는데요. 목사님. 중요한 얘기 하려고 그러면 목사님. 어떻게 알았는지. 그거 안마고 상담 그렇게 해서 입막음 하려고 그러는 것 같아요. 그러면 저는 거기다 꼭 한마디. 왜 목사라고 갑자기 부르십니까? 여기가 교회입니까? 그거 다 그 매뉴얼 그렇게 배워가지고 하는 거죠? 가만히 있어요. 목사라고 하지 마요. 그럼 네, 선생님, 사장님. 이 사람들이 자기들 이 고객 입막음 하려고, 불편한 소리 못하게 하려고 그렇게 써요. 근데 사실은 그대로도 어떻게 해야 돼요, 제가? 그리고 손해를 봐야 되잖아. 근데 참 제가 아직까지 그게 안 됩니다, 여러분. 기도해 주십시오. 할렐루야. 누구에게 하든지 주님께 하듯 하라고 그랬는데 내 편한 상대와 불편한 상대를 대할 때 이게 달라집니다. 고린도서 9장 7절에 각각 마음에 정한 대로 할 것이요 인색함으로는 억지로 하지 말지니 하나님은 즐겨내는 자를 사랑하시느니라. 할렐루야. 우리는 이러한 저러한 형편을 이유를 대고 핑계를 댈 수가 있습니다. 그런데 여러분 정말 그 안에 여러분들이 정말 헌신하면서 봉사하면서 섬기면서 어떤 분들은 보면요 전도하거나 이러다 보면 또 교회를 다니다 실족한 분들 보면 대부분 하는 얘기가 뭐냐면요. 나 옛날에 우리 누가 작은아버지가 목사님이고 사돈의 조카 8천이 누가 목사님이라고도 아니에요. 목사고 전도사고 막 이런 얘기를 막 해요. 그러면서 막 큰 교회가 어떻고 뭐가 어떻고 막 이런 이야기들을 많이 하십니다. 헌금이 어떻고 뭐가 어떻고 막 이런 얘기를 막 해요. 근데 참 안타까운 건 뭐냐면요. 그런 얘기들 속에 자기를 뭐 하려고 하는 겁니까? 자기를 변호하는 거예요. 나도 안다. 가봤다. 그리고 너희들 교회에서 헌금하라고 그래놓고 11조 하라고 그래놓고 그거 어디다 쓰니? 예를 들면 그런 얘기예요. 근데 그것이 틀리고 내가 맞다. 나는 그렇게 안 한다는 걸 어떻게 해야 돼요? 아주 나름대로 이렇게 지혜롭게 설명을 하는 겁니다. 근데 여러분 금요일날 저녁에도 잠깐 말씀드렸지만 그 마음속에 그런 이야기를 하는 분들 마음속에는 뭐가 들어있을까요? 뭐가 들어있을까요? 사랑하는 성도 여러분. 주님을 사랑하고 주님의 교회를 사랑하고 영혼을 사랑하고 주변의 이웃을 사랑하고 정말 우리 옛 조상들처럼 콩 한 쪽도 나누어 먹으려는 그런 따뜻한 마음을 가지고 그런 이야기를 할까요? 아니면 내 주머니 축나는 게 싫고 부담스러운 게 싫어서 그런 얘기를 할까요? 물론 그 가운데는 정말 정의를 이야기하는 분도 계시리라 믿습니다. 그러나 그 안에 대부분의 마음은 뭐가 들어있습니까? 인색한 마음입니다. 저도 이 설교를 준비하면서 제 자신에 대해서 한 해 동안 하나님 앞에 죄송한 것이 있습니다. 이제 오늘 이렇게 그 재정 결산 2017년 재정 결산을 여러분한테 보고를 하는데 보니까 다른 부분들보다 선교비가 너무 적은 거예요. 여러분 선교라는 건 어떤 거예요? 이렇게 우리가 구제하고 선교하고 이렇게 하는 거 아닙니까? 그죠? 외부에 사용하는 거. 근데 그런 부분에서 너무 약했다. 그런 생각이 들더라고요. 그래서 주제도 2018년 표도 뭐라고 돼 있죠, 여러분? 온천에 다니며 복음을 전하라. 너희는 온천에 다니며 만민에게 복음을 전하라인데 여러분 이 말씀을 택하게 된 이유도 거기 있습니다. 그래서 그리고 또 제가 개인적으로 누군가를 만났을 때도 정말 더 어려운 교회, 더 어려운 목사님 아니면 더 어려운 성도분들이 계셔서 정말 그분들을 좀 더 돕는데 헌신하는 데 썼어야 되는데 많이는 아니지만 제가 밥값을 계산하거나 이렇게 하게 되는 경우가 가끔 있지만 그 가운데서도 대부분 나의 체면이나 나의 어떤 그것 때문에 했지 내 이름이 보여지지 않는 곳에 누군가를 돕기 위해서나 누군가를 헌신하기 위해서는 사용한 것이 적더라고요. 내 체면 때문에 체면 때문에 밥 사는 것에는 익숙합니다. 그런데 보이지 않는 곳에
정말 주님이 필요로 하는 곳에 심는 것은 적다는 것을 제가 깨닫게 됐어요. 내 체면 세우는 곳에는 이렇게 하려고 하면서 보이지 않는 곳에는 너무 인색했던 것입니다. 사랑하는 성도 여러분, 오늘 하나님은 기쁨으로 내는 자를 사랑하시는 줄로 믿습니다. 여러분, 누군가를 도우실 때 우리의 체면도 중요하지만 우리가 연말에 항상 TV 보면서, 요즘은 어떤지 잘 모르겠지만 보면서 좀 항상 인상 찌푸리는 것 중에 하나가 뭡니까? 그 무슨 정치인들이나 연예인들이나 유명인들 나와서 항상 어떻게 뭐 불우이웃돕기나 사랑이 얼마나 자선남비나 이런 데 어떻게 돼요? 하는 거죠, 그죠? 근데 꼭 이 사람들이 대부분은 안 그렇지만 몇몇 사람들은 어떻습니까? 자기 얼굴 비추려고. 그죠? 그러니까 우리가 그런 거 볼 때 참 아름답질 않아요. 정말 어려운 분들을 돕겠다고 돕는 분들도 계신데 내 이름을 나타내고 내 얼굴을 나타내기 위해서 돕는 분들이 많이 있습니다. 그런데 우리의 나눔에도, 우리의 섬김에도, 우리의 헌신에도, 우리의 심음에도 하나를 돌아본다면 이런 순간들이 참 많이 있었다. 그래서 여러분, 마지막으로 한번 따라하겠습니다. 어떤 사람이 줄 수 있고 심을 수 있습니까? 한 번 더 따라하십니다. 하나님께 은혜를 받은 자입니다. 할렐루야. 하나님께 은혜를 받은 자가 심을 수 있어요. 제가 새벽에 드렸던 말씀인데 우리 노예의 한 목사님이 지하 교회에서 굉장히 어렵게 목회를 하고 생활하는데 아이들이 좀 크니까 지하에 여러분 좀 계속 있으면 좀 눅눅하고 이렇게 좀 어려운 부분들이 좀 많이 있죠. 그래서 하나님 앞에 어느 날 기도를 했습니다. 하나님, 방 하나만, 지상에 방 하나만 구할 수 있게 해주십시오. 그게 한 20년도 더 된 얘기라 뭐 한 500 정도 보증금이 필요했던 것 같아요. 근데 기도를 하는데 어느 날 친구 목사님이 서울로 청빙이 돼서 가면서 700만 원을 보증금을 빼서 가지고 가서 나는 청빙 가니까 사택이 있으니까 자네 그 방 없게. 그리고 친구가 선뜻 그 전 재산이잖아요. 그죠? 보증금이니까 그거를 탁 내준 거예요. 그게 너무 고마웠죠. 그리고 또 한 번은 그 목회하다가 좀 어려운 순간들이 많으니까 사모님이 너무 힘들어가지고 이렇게 막 정신이 조금 나가신 순간이 있었대요. 그래가지고 그날 막 너무 넋이 나가 있는 그런 상태로 맨발로 막 사모님이 뛰쳐나가가지고 그러는 상황이었는데 노예 목사님을 찾아가서 서류를 받아야 돼요. 그래가지고 어떻게 이렇게 사모님하고 딸 둘을 안정시켜 놓고 그리고 그 노예 목사님 교회를 갔습니다. 가서 이제 서류를 띄려고 기다리고 있는데 여러분 상상이 가시죠? 어떤 표정일까, 그죠? 근데 그 교회 전도사님이 남자분이 갑자기 목사님 저랑 좀 같이 가시죠. 그런 식당으로 가더니요. 설렁탕인지 국밥인지 하여튼간 그걸 사주더래요. 그러면서 주머니에서 주섬주섬 하더니 그때 당시 이것도 20년 넘은 일이니까 10만 원을 탁 주시면서 목사님 이거 가져가십시오 그러더래요. 할렐루야. 오늘 끝나고 제 주머니에다 아까도 보니까 우리 우리 이명자 권사님이요 그걸 잘해요. 집에서 맨날 뭐 가지고 이렇게 오곡밥도 싸우시기도 하고. 이명자 권사님 오곡밥 먹어본 지가 꽤 오래된 것 같아요. 그리고 또 하나 모자니 장갑이니 옷이니 바지니 이런 걸 가져와서 막 나눠줘. 우리 집에도 사모님이 받은 게 한 장롱 될 것 같아요. 우리 예진이도 받고 이번 주에는 또 속에 또 털 들어간 몸빼바지 같은 걸 또 이렇게 받아가지고 와가지고 사모님하고 우리 딸하고 둘이 입어보면서 따뜻하다 안 따뜻하다 막 이러고 있는데 오늘은 또 보니까 우리 권사님들이 또 서로 아유 추우신데 요거 잠바 입으세요. 그리고 또 이렇게 쫙 서로 주고 받으시다고. 할렐루야. 한번 여러분 여쭤볼게요. 주는 사람이 기분이 좋을까요? 좋죠. 받는 사람 기분 좋을까요? 더 좋죠. 근데 그걸 제가 옆에서 보면서 참 보기가 좋더라고요. 그걸 계산한다 그러면 여러분 주겠습니까? 팔아야지. 그죠? 내가 돈 주고 산 건데 팔아야지. 근데 어떻게 해요? 계산하지 않는 거예요. 그 안에 무슨 마음이 있으니까? 사랑하는 마음이 있으니까. 할렐루야. 옆에 분하고 사랑합니다. 꼭 사랑한다 그러면 쑥스러워가지고 고개 돌리시는 분이 계시는데 사랑하는 마음이 있으니까요. 이게 계산하지 않고 줄 수 있는 거예요. 사랑하는 성도 여러분, 하나님께 은혜를 받은 자는요. 오늘 이 목사님이 그래가지고요.
그 선교사님이 나중에 그 전도사님이 선교를 나가게 됐어요. 그래 이렇게 저렇게 해가지고 이 소식이 알려져가지고 교회에서 헌금을 한 1,000만 원 정도를 해가지고 선교지에 보낸 줄로 믿습니다. 근데 보세요. 은혜를 받으니까 어떻게 돼요? 은혜를 나눌 수가 있는 거예요. 오늘 우리 성도님들 가운데 혹시라도 은혜에 내가 받은 게 없다, 나는 하나님 앞에 받은 게 없고 사랑받은 게 없다, 그러면 이 말씀을 안 들으셔도 됩니다. 근데 제가 이렇게 자신 있게 얘기하는 이유는 분명히 이 자리에 계신 분들은 하나님의 은혜를 받은 자고 사랑을 받은 자인 줄로 믿습니다. 그러니까 어떤 사람이 심고 나누게 될까요? 은혜를 받은 사람이. 할렐루야. 그래서 우리는 심고 나눌 수 있는 거죠. 여기에 예외는 없습니다. 그래서 여러분, 두 번째 어떤 사람이 줄 수 있고 심을 수 있습니까? 따라 하십니다. 성숙한 자입니다. 여러분, 미성숙한 사람은요, 아까워서 못 심고 못 줍니다. 성경을 보니까 신약 성경에는 아나니아 삽비라, 여러분 아시죠? 하나님 앞에 이렇게 드리려고 했다가 아까워가지고 다 숨겼다가 일부분을 숨겼다가 책망받고 벌받고, 그죠? 아간이라는 사람도 어떻게 돼요? 그 인색한 마음에 전리품을 취하지 말라고 했지만 전리품을 취했다가 또 하나님 앞에 심판받고 결국은 죽음까지 당할 수밖에 없었습니다. 고린도서 9장 10절에 보니까 심는 자에게 씨와 먹을 것을 주신다. 드신 말은 무슨 얘기입니까? 심어야 거둘 수 있다는 거예요. 우리가 여러분 종자씨를 얘기하잖아요. 여러분 이 종자씨는요, 절대 배고프다고 먹어서는 안 되는 줄 믿습니다. 그죠? 이것까지 내가 어렵다고 먹어버리면 그 다음엔 굶어서 죽어야 돼요. 제가 여러분 전에 서울에 좀 큰 교회 있을 때 교육자가 많으니까 직원들도 많고 그러니까요, 가끔 목사님이 11조 검사를 해요. 11조 검사. 왜냐하면 교회에서 사례비를 받으니까 11조 제대로 하고 있나. 그런데 여러분, 목사님, 전도사님 중에 11조 안 하는 분이 계실까요? 안 계실까요? 아, 우리 김승희 집사님 믿음이 좋아서. 있어요. 있어. 근데 또 이렇게 또 안 한 사람이 이렇게 왜 안 했냐 하잖아요. 뭐 깜빡했습니다. 뭐 어떻게 했습니다. 지난번에 했는데 이게 경력과에서 잘못한 것 같은데요. 별의별 변명을 다 해요. 근데 진짜요, 죄송한데 거짓말하는 사람도 있어. 뛰어먹었으면서 뭐 했는데 이거 잘못된 것 같다, 이러는 분들도 실제로 계세요. 그런 상황들을 보니까 요즘은 여러분 어때요? 뭐 카드값 이렇게 하면은 은행에 이 통장에 뭐 이렇게 월급 들어오면 내가 만져보기도 전에 어떻게 돼요? 다 빠져나가잖아요. 뭐 통신사 뭐 그냥 막 몇 번씩 막 해가지고 다 빼가죠, 그죠? 그러니까 사실은 그런 일이 생길 수도 있긴 한데, 여러분, 왜 11조와 또 우리가 하나님 앞에 이 드리는 예물들은 하나님 앞에 손대지 말아야 됩니까? 그거는 여러분 종자씨와 같습니다. 할렐루야. 혹시 이제 우리 새 가족들이 있으니까 제가 좀 어려우실까봐 한 가지 말씀만 드리고 넘어가겠습니다. 11조에 관한 이야기 여러 가지가 많이 있지만, 특별히 이제 성경에서 이 11조가 시작되게 됐을 때, 여러분, 야곱이라는 사람이 그 형의 그 장자권 축복을 빼앗기 위해서 아버지를 속이고 형을 속였습니다. 그리고 이제 맞아 죽게 생기니까 도망을 갔어요. 도망을 가다 삼촌집 라반까지 가야 되는데, 그 라반의 집까지 가야 되는데, 그 유랑지 루스들판에서 걸어서 가니까 이제 가다가 잠을 자게 됐습니다. 그래서 성경에 보니까 돌베개를 베고 잠을 잤다고 그래요. 근데 여러분 생각해 보세요. 집에서 쫓겨났습니다. 갈 데가 없어요. 뭐 먹을 것도 가진 것도 거의 없습니다. 그리고 지금처럼 뭐 어디 가나 버스가 있고 뭐 지하철이 있고 무슨 뭐 여관이 있고 호텔이 있고 이런 시대도 아니고, 이 광야에 나와서 잘못하면 짐승의 밥이 될 수도 있는 거고 도적대를 만날 수도 있는 거고, 그 사막의 기후는 여러분 아시죠? 한낮에는 막 40도 이상 되고 저녁에는 영하의 체감 온도가 되기 때문에 체감 온도가 30, 40도 이상 차이가 나는 곳에서 건강을 유지할 수가 없죠, 그죠? 뭐 얼어 죽을 수도 있고 더위에 쓰러져 죽을 수도 있습니다. 그런 상황인데 그날 밤에 돌베개 베고 정말 낙심해서, 우리식으로 얘기하면 쉽게 말하면 야 죽을까 말까 이런 생각을 할 정도로 그런 심각한 상황인데, 그때 돌베개를 베고 자고 있었습니다. 그런데 꿈속에서 저 하늘에서 저 구름 속에서 사다리가 쫙 이 땅으로 내려와 있는데 천사들이 오르락 내리락 하고 있는 거예요. 그래서 신기해가지고 그게 뭔가 하고 쳐다보니까 어떻게 돼요? 올라가는 천사는 우리 기도를 하나님 앞에 다 가지고 올라가는 거고, 믿으시면 아멘.
내려오는 천사는 하나님의 응답을 가지고 쫙 내려오는 거예요. 할렐루야. 그 꿈을 봤어요. 그리고 하나님의 음성을 듣습니다. 사랑하는 아들아, 내가 너와 함께하겠다. 나는 아브라함의 하나님이고 이삭의 하나님이고 너의 하나님이다. 할렐루야. 내가 어디로 가든지 내가 너와 함께할 것이다. 두려워하지 말라, 놀라지 말라. 나는 너의 하나님이다. 그전에는 아버지 때문에 어머니 때문에 억지로 신앙생활 했어요. 뭐 내 믿음이 없었다고 볼 수 있습니다. 그런데 이제 나의 하나님으로 만났어요. 그래서 이제 하나님 앞에 꿈에서 깨서요. 가진 게 없으니까 옆에 있는 돌멩이 주워다가 돌 단을 쌌어요. 그렇게 싸가지고 이제 하나님 앞에 기도합니다. 하나님, 보시다시피 아무것도 제가 가진 게 없습니다. 그런데 이제부터 나에게 생기는 모든 것은 하나님이 나에게 주신 것입니다. 이럴 때 아멘이 좀 나와야 되는데 좀 감동이 좀 덜 되시나 봐. 다시 한번 해볼게요. 이제부터 나에게 주시는 모든 것은 다 하나님이 주신 것입니다. 왜? 빈털터리로 쫓겨났으니까. 그죠? 정말 하나님이 주시는 거예요. 그래서 내가 이제부터 하나님이 주신 것이기 때문에 내가 하나님 앞에 열 중에 하나를 떼어서 내가 하나님 앞에 감사로 드리겠습니다. 할렐루야. 그리고 내가 이 약조를 지키겠습니다. 그래서 여러분 10의 1조가 시작이 돼요. 근데 여러분 아시는 것처럼 그 삼촌 라반에게 속아가지고 그 라헬하고 결혼하기 위해서 7년, 14년을 속고 아무것도 얻지 못하고 또 20년을 넘게 21년 가까이를 또 삼촌 라반에게 속아서 계속 그 집에 노동자로 사위가 됐는데도 계속 일꾼으로만 있고 제대로 사례도 못 받고 나중에 줄게 뭐 이래놓고 하나도 못 받았어요. 근데 이제 하나님께서 그 삼촌 라반의 집을 떠나게 하실 때 그가 하나님 앞에 믿음으로 산 것을 알기 때문에 하나님이 그에게 복 주십니다. 여러분 아시죠? 그 가운데 그 새끼를 낳으면 그 중에 알록달록한 새끼들은 다 내 것입니다. 라반하고 계약을 합니다. 근데 그 라반 삼촌이 그렇게 자신 있게 약속을 했던 이유는 뭘까요? 알록달록한 거는 어쩌다 하나 나오기 때문에 야 너는 이거 소용없다 이거예요. 근데 우리가 아는 것처럼 어떻게 돼요? 그 냇가에 와서 물 먹으러 오는 그 짐승들에게 새끼를 뵌 짐승들에게 신풍나무, 버드나무 뭐 가지 벗겨가지고 알록달록한 거. 근데 정말 그게 성경에서 바라봄의 법칙이 나오는 거잖아요. 그죠? 그래가지고 실제로 어떻게 돼요? 정말 그 튼실한 것들 중에서 그렇게 알록달록한 짐승들이 많이 나오고 또 하나님이 복 주셔서 거부가 되게 하신 줄로 믿습니다. 할렐루야. 사랑하는 성도 여러분, 저와 여러분이 가진 것은 다 저와 여러분의 것입니다. 그러나 그것이 하나님께로부터 오셨다는 사실을 인정하는 분들은 내 생명도 내 시간도 내 것이 주님께로부터 왔다고 인정하는 분들은 하나님 앞에 온전한 10의 1조를 드리고 온전한 감사를 드리고 온전한 헌신과 온전한 순종을 하게 되는 줄로 믿습니다. 제가 우리 좀 전에 그 필립이한테 뭐 이렇게 부탁하다가 제가 그런 얘기를 했어요. 필립아, 하기 싫은 거 따라 하는 것도 순종이지만 내가 하고 싶은 거 멈추고 안 하는 것도 순종이다. 그런 얘기를 했어요. 그렇죠? 여러분 순종이라는 건 뭡니까? 하고 싶든 하기 싫든 그것이 주님의 뜻이라면 순종할 수 있는 것이 순종인 줄 믿습니다. 주님이 가라시면 가고 주님이 오라시면 오고. 그래서 여러분 성숙한 자는 나누는 것을 아까워하지 않습니다. 그런 정도든지 사람을 자랑하지 아니할 것이니 너희는 그리스도의 것이고 그리스도는 하나님의 것이니라. 고린도전서 3장 22절 23절 말씀입니다. 우리는 모두 다 하나님의 것인 줄로 믿습니다. 할렐루야. 말씀을 정리하겠습니다. 하나님을 사랑하는 자는 줄 줄도 알고 심을 줄도 알고 밭이 보이면 심는 분입니다. 비단 물질뿐만이 아닙니다. 봉사를 짓고 헌신을 심습니다. 그래서 우리가 TV에 그 연예인들 가끔 나와서 뭐 하는데 보면 나레이션 아무개 뭐 그리고 목소리 기부 뭐 이런 것들 나오죠. 그죠? 그 요즘은요 물질만 기부하는 게 아니에요. 목소리도 기부하고 뭣도 기부하고 그래서 제가 제주도 있을 때 우리 교회 그 요즘 아침 드라마에 나오는 그 탤런트가 한 분 있었는데 그 성경 낭송을 우리가 녹음해서 이렇게 틀어줬거든요. 그러니까 그분은 와서 교회에서 또 목소리로 이렇게 낭송을 해서 목소리가 뭐 좋죠. 그래가지고 이렇게
예배 시간에 그 성경 낭송하는 걸 틀어주고 그랬습니다. 오늘 여러분, 저와 여러분에게 비단 물질뿐만 아니라 우리의 시간과 마음과 정성을 다해서 여러분 힘든 2018년이 되시기를 주님의 이름으로 축원합니다. 분명히 여러분 주님의 이름으로 여러분에게 축복하고 권면하는 것은 한번 따라하겠습니다. 하나님 앞에 인색하지 말지라. 말라기 3장 8절부터 12절에 보면 내가 하늘 문을 열고 너희에게 복을 쌓을 것이 없도록 붙지 아니하나 보라 그랬습니다. 하나님이 여러분 약속하셨어요. 여러분 사람에게는 죄성이 크게 두 가지가 있다고 그랬죠. 하나는 자기중심성이고 하나는 자기주장입니다. 자기중심적인 원초적인 이기심, 나를 사랑하고 내 중심적으로 생각하는 것입니다. 나에게 필요한 것은 꼭 있어야 되고 남에게 필요한 것은 관심이 없습니다. 그래서 어떤 분은 그런 얘기를 하더라고요. 사람의 IQ가 자신을 위해서는 몇 백이 되는데 남을 위해서는 어떻게 돼요? 제로라고 그러더라고요. 제로. 제가 한 가지 여러분에게 좀 이 얘기는 점수 깎일 얘기지만 좀 서운한 말씀 한 가지 드리면, 제가 미리 좀 준비를 못했다가 연말에 우리 어려운 분들이 있으면 쌀을 좀 하나씩 이렇게 조그만 거 준비해서 나눕시다 그랬어요. 그랬는데 모르겠어요. 제가 헌금은 정확히 뭐 쌀을 위해서 헌금했는지 아닌지 제가 정확히 보지 않아서 모르는데, 쌀은 몇 개밖에 없었죠? 5개밖에 없었어요. 5개. 근데 그 중에 두 개는 교회에 있던 거고, 1개는 저하고 사모님하고 가져온 거고, 그 중에 1개인가 2개만 여러분 가운데 가져오신 거예요. 물론 여러분 뭐 쌀 무겁고 이게 대중교통 이용하시는 분들 불편해서 좀 그러실 수도 있어요. 또 뭐 제가 모르니까 이렇게 뭐 헌물하셨을 수도 있어요. 헌금하셨을 수도. 가격은 뭐 제가 알기로 2만 원에서 4만 원 사이일 거예요. 근데 분명한 거는 그래도 좀 갑작스럽긴 하지만 또 여러분이 다른 부분에 대해서 하나님 앞에 열심히 또 봉사하고 헌신하고 계시기 때문에 뭐 그거를 다 이렇게 묶어서 드리는 말씀은 아니고, 그럴 때 여러분 좀 더 우리가 하나님 앞에 마음을 열고 하나님 앞에 인색하지 말고 심는 자가 되시기를 주님의 이름으로 축원합니다. 그리고 우리가 이렇게 헌신할 때 그걸 받았을 때 어떻게 돼요? 기뻐하시는 분들, 그분들을 보면서 여러분 감사하시길 바랍니다. 말씀을 마치겠습니다. 마태복음 7장 12절에 무엇이든지 남에게 대접을 받고자 하는데도 너희도 남을 대접하라. 우리가 이걸 세상에서 뭐라고 불러요? 황금률이라고 불러죠. 그죠? 이게 뭐 사람 살아가는데 제일 중요한, 잊어서는 안 되는 그런 법칙이라는 거예요. 그러니까 내가 받고 싶으면 나도 뭐 하는 자가 돼야 돼요? 주는 자가 돼요. 근데 요즘은 세상이 어떻습니까, 여러분? 별로 받으려고 하지도 않고 주려고 하지도 않죠. 그죠? 왜? 내 거 내가 벌어서 내가 먹고 손해 안 보고 좀 옛날식으로 말하면 깍정이처럼 그렇게 신세 안 지고 피해 안 주고 이렇게 사는 거예요. 근데 우리 하나님의 사람들은 여러분 예수의 이름으로 분명히 말씀드리는데 달라야 될 줄로 믿습니다. 할렐루야. 제가 이래봐도 서울 왕십리 출신이에요. 왜 웃으십니까? 왕십리 4대문 아니라고, 또 서울 4대문 안에 옛날에 4대문 암만 한양이었잖아요. 그죠? 그래서 또 어떤 분은 또 그 얘기도 하시더라고요. 왜 이 말씀 드리냐면, 저도요 남에게 피해 안 주고 내가 신세 안 지고 좀 깍정이처럼 사는 그런 스타일이에요. 옛날에 저를 아시는 분들은 아마 이 말을 이해를 하실 거예요. 근데 이제 목회를 하고 목사가 되니까요, 그렇게 살 수 있습니까? 그렇게 살 수 없더라고요. 주님이 먼저 찾아가게 해서 아이들 손도 잡게 하시고, 얘 너 교회 다니니? 그랬더니 뭐라고 그런다고 애들이? 저 교회 끊었어요. 교회를 끊었대요. 그런 애들 보면서도 이놈이 이러지 않고 어떻게, 아이고 그래 교회 끊지 마라. 교회는 끊는 게 아니야. 근데 모르는 할아버지 할머니 가서 어떻게 해야 돼요? 손잡아드리면서 하나님이 사랑하십니다. 깍정이처럼 사시면 안 돼요. 제가 예수의 이름으로 선포할게요. 2018년에 깍정이 되게 하는 악한 영은 떠나갈지어다. 야, 손 들고 아멘 하는 분이 한 분만 있으면 박권사님 빨리. 2018년에 우리를 깍정이 되게 하는 악한 영은 떠나갈지어다. 할렐루야. 깍정이로 살지 마세요, 여러분. 나중에 하나님 앞에 섰을 때 갑자기 목이 메네. 뭐라고 하실 거예요? 여러분이 정말 하나님이 살아계심을 믿는다면 뭐라고 하실 거예요? 우리 찬송가 185장에도 있죠. 내 너를 위해 몸 버려 피 흘려
내 너를 위해 다 주었건만 너는 나를 위해서 뭘 하느냐. 자, 이렇게 좀 마음이 울컥한 거 보니까 아직도 순수한 것 같아요. 사랑하는 성도 여러분, 뭐 대단한 일을 하라는 건 아닙니다. 2018년 한 해 동안 하나님의 풍성한 은혜를 누리시기를 주님의 이름으로 축원합니다. 그리고 그 안에서 하나님 앞에 정말 내가 베풀고 나누고 심어서 여러분 내년 이맘때 우리가 다시 이 자리에서 하나님 앞에 예배드릴 때 정말 한 해 동안 우리가 정말 열심히 하나님 앞에 달려왔음을 감사하고 여러분 서로 축복하고 서로 자랑하고 서로 높일 수 있는 그런 귀한 2018년이 되시기를 주님의 이름으로 축원합니다. 우리 옆에 분하고 마지막으로 인사하겠습니다. 섬기면 건강도 더 주시고 도와주면 건강도 더 주시고 한 번 더요. 헌신하면 재물도 더 주십니다. 할렐루야. 할렐루야. 끝낼까요? 한 가지 얘기 더 할까요? 제가 드렸던 말씀 한 번만 더 드리고 마칠게요. 우리 그 이승리 목사님이라고 제가 몇 년 동안 잊어먹고 있다가 이번에 새벽 예배 하다가 다시 생각이 났어요. 그래서 새벽에 잠깐 말씀드렸는데 그분이 그 에어컨 전자제품 이렇게 도매 사업을 하고 그래서 본인 말로는 뭐 이렇게 그 벤츠 타고 다니고 그 옛날에 지갑에 현찰이 2, 3천씩은 항상 있었대요. 저는 뭐 상상이 안 가요. 근데 사업을 하니까 근데 이게 홈쇼핑이 생겨가지고요. 아시잖아요, 여러분. 단가가 막 이렇게 막 줄었잖아요, 그죠? 그러니까 갑자기 그래가지고 이제 부도가 났는데 한 10억이 부도가 났어요. 그래서 문을 닫게 되고 자기는 빚쟁이가 됐습니다. 그 집도 잃게 되고 딱지 붙고 그래서 아파트 짓다가 만데 비닐 쳐놓고 부모님하고 부인은 먼저 세상 떠나고 그 어린 자식 하나하고 이렇게 있을 수밖에 없었대요. 근데 그때 하나님을 믿게 되고 하나님을 만났는데 하나님이 기도하는 가운데 이런 말씀을 주시대요. 한번 여러분 따라합니다. 너는 나의 일을 해라. 자신 있게 여러분. 너는 나의 일을 해라. 내가 너의 일을 해줄게. 할렐루야. 그래서 그 어려운 상황인데 신학교에 갔어요. 그 신학교 등록금도 없었겠죠. 근데 하나님이 다 주셔가지고 이제 대학원에 와가지고 저를 만났어요. 1년 후배인데 제가 그래도 명색이 대학원 회장입니다. 근데 이렇게 1학년으로 들어왔어요. 그래서 저보다 나이는 많지만 전도사님은 뭐 하다 왔습니까? 그랬더니 이러저래서 내가 옛날에 벤츠 타다가 이렇게 저렇게 해서 부도 나가지고 그 얘기를 막 했어요. 그래가지고 이제 대학원 졸업하고 개척한다고 예배를 드린다고 그래가지고 대전이거든요. 그래서 제가 이제 탁 기도해 주려고 탁 참석을 했죠. 그래도 빈손으로 가면 안 되니까 그때는 또 하나님이 이렇게 여유가 있을 때는 에어컨을 자랑하는 것 같지만 뭘 해줬다고요? 들으셨어요? 혼자 한 말인데 에어컨을 하나 탁 놔주셨어요. 에어컨 감동을 주여다. 아멘을 하나씩. 그래가지고 딱 해주면서 가서 기도해드리고 그랬는데 식사를 거하게 사더라고요. 그러면서 막 얘기를 해요. 목사님, 내가 이제 빚쟁이가 아니에요. 왜요? 어떻게 된 거예요? 10억 빚 있잖아요. 그치? 하나님이 다 갚아주셨대. 할렐루야. 얼마를요? 10억 다 갚아주셨어요. 새벽에 들으신 분은 좀 싱거울 수도 있지만 다시 한번 들으세요. 그래서 어떻게 됐나 봤더니요. 이 사업하시는 분들 연대보증 쓰잖아요. 연대보증 서가지고 이렇게 하는데 이분이 부도가 나서 이렇게 낮아빠지면 다른 분이 갚아야 되는데 안 갚으면 그분도 은행과 거래가 어떻게 돼요? 막히게 되잖아요. 그죠? 그래가지고 알고 봤더니 옆에서 다 이렇게 십시일반으로 갚다 보니까 다 갚게 됐대요. 그래서 결국은 다 갚게 되고 근데 그게 다 갚은 게 지금 이분이 이제 신학교 졸업하고 대학원 가서 개척한 게 지금 7년, 8년이 걸렸는데 빚은 언제 다 갚았나 봤더니 은행에서 전화가 온 거예요. 농협에서 전화가 와서 빚 좀 갚으시라고. 나 지금 아무것도 못하고 있는데 왜 빚을 갚으라고 그러냐고 그랬더니 다른 데는 다 갚고 왜 우리 거는 얼마 안 되는데 몇백밖에 안 되는데 왜 안 갚냐 이렇게 전화가 왔대요. 그래서 알아보니까 그 10억이라는 빚을 다 갚아줬더라는 거예요. 근데 그게 언제 다 갚아줬느냐? 신학교 졸업할 때 4년 만에 다 빚이 갚아졌대. 이미 3년 전, 4년 전에 빚쟁이에서 해방됐는데 자기는 그걸 모르고 있었어요. 근데 본인이 얘기하고 본인이 해석하는 거예요. 근데 목사님, 왜 하나님이 늦게 알게 하셨는지 알아요? 왜요? 왜요, 전도사님?
나중에 지금 목사로서 받았는데 왜요 전도사님? 그랬더니 만약에 제가 그때 알았으면은 개척했겠습니까? 개척 안 했겠죠. 안 했을 거예요 아마. 근데 하나님이 그 3년 4년을 더 연단하셔가지고 푹 담궈서 이제는 빼도 박도 못하는 그런 상황의 믿음이 되니까 그제서야 하나님이 기쁜 소식을 짜잔하고 알려주시더래요. 여러분 따라하십니다. 나의 기도는 이미 응답됐습니다. 할렐루야. 믿으십니까? 여러분 이미 응답됐어요. 근데 우리가 어떻게 돼요? 아직 푹 들어가질 않았어. 지금 양다리 걸치고 있기 때문에 이게 응답 안 하신다 이러는데요. 이미 응답된 줄 믿습니다. 근데 이제 2달이 다 들어가서 푹 들어갔다 2018년에 쏙 나오면요. 그때 하나님이 기쁨의 소식을 주실 거예요. 믿으십니까? 여러분 주님의 일에 힘쓰십시오. 분명히 제가 약속합니다. 하나님이 여러분의 일을 하실 줄 믿습니다. 그렇게 되길 주님의 이름으로 축원합니다. 축원합니다. 기도하겠습니다. 살아계시고 역사하시는 아버지, 주라 그리하면 너희에게 줄 것이니 곧 후이 되어 흔들어 넘치도록 하여 너희에게 안겨주리라. 너희의 헤아리는